ও মাই গো, এ বন্ধু, তোর কাস্টমার কই? আইবা। ফজরর আজান অইয়ার সকাল অইগেল, কইতে? আইবা বে, আইবা। আস্তে কইস না, মানষে হুনবো। মশা খাইলাস। তোরে কইছি না, চুপ থাক, মানষে হুনবো। কিতা বা, তুমার অউ আইবার সময় অইলো নি? ও মে, ইটা বাড়িত লইয়া যাইতে পারছো না নি? আমি তো টেকা দিলাম না নি। বাড়িত লইয়া যাইতে টেকা দিলাম নে। ও বুরু ভাই, টেকাগুন দিলাম, সারা রাইত ঘুমাইছি না, ঘুমাইতাম গিয়া। এই, ফুরুত, গরুরে না দিতে নিবে। বাকিগুন? বাকিগুন দিমু নে পরে। দে, রসিদ দে। পরে নিও, বাড়ি থাকি। আচ্ছা, তে যাইরাম কি? আচ্ছা। ঘুমাইতাম। যাও বে, যাও, দিমু নে, যাও আর। এই, বাড়িত আইও রে, বাড়িত দিবা নে বাকিগুন। এরে হুনো চাই, অউ যে অনো বই থাকছো, অউ গরুটা যে নাই অইলো, অগুতা গিয়া তুকাইয়া বার করো না কেনে? তা কও চাইন, আমি গিয়া কই তুকাইতাম? কই তুকাইতায় আবার? নিজে যদি না তুকাও, তে তো মানুষ লাগাইয়া তুকাইতায়। অউ সুমন আর টিপুরে কইছি, তারা কইছে একবার আইবো। অউ ভালা অইছে, অউ সুমন ভাই আর টিপু ভাইরে দিয়াউ কাম অইবো, তুমারে দিতা কাম অইতো নায়। ওই রে গো, তুমিও এক সুযোগ পাইলায়, আর ডায়লগ মারি দিলায়। তে ডায়লগ অইবো না নি? 2 দিন বাদে কুরবানির ঈদ, গরুটা যদি না পাও, তে কিতা কুরবানি দিতায়? না পাইলে আর কিতা করমু? আর একটা কিনি লইমু। আর একটা কিনবায় না নি তে? তুমি রে গো যে জমিদার অইছো। আসসালামু আলাইকুম খান সাব। ওয়ালাইকুম সালাম। তুমরা আইছো নি রে ভাইয়াইন? গত রাইত আমার গরুটা চুরি অইগেছে। গত রাইত গরু চুরি অইগেছে? কুরবানির লাগি যেগু লইছলা অগু নি? ও সুমন ভাই, কুরবানির লাগি যে গরুটা লইছলা, অগু, তুমি তাইন একটু সাহায্য করো না কেনে? ধরো, পান খাও। আচ্ছা, পান খাইমু, তুমি ঘরো যাও, গিয়া তারার লাগি চা রেডি করো। খান ভাই, আপনার গরু চুরি অইগেছে, তে তো গেরামো চুর বাড়ি গেছইন, সবাইরে সতর্ক করতে অইবো। আমার তো মনো অয় আমরার গাঁওত কয়গু ছেঁচড়া চুর আছইন, অতায় নি নিলোগি। আচ্ছা, যেউ নেউক, অগুতা তুমি তাইন আমারে তুকাইয়া বার করিয়া দেও। তে খান ভাই, আজকে তাইলে আমরা উঠি। না, না, বও, তুমার ভাবি চা জাল দেওয়া তো, চা খাইয়া যাইবায়। ভাই, চা খাইয়া যাই। অতার কাছ থাকি গরু লও, কুন দিন কুন বিপদো পড়বায় তুমি। এরে, এই সাহেবানু, আমি কুন দিন বিপদো পড়লাম আর তুই উদ্ধার করলে আমারে? হ্যাঁ, ঢাল, পানি ঢাল, পানি ঢাল। কইরাম আকি। কই রে, ঢাল। এই রে। না করছি, ইতা চুরির গরু লইতায় না। চিল্লাইস না, চিল্লাইস না। না চুরির নি। এই, হে সাহেবানু, তোর বাপর বাড়িত নু কুরবানির গরু লইতা? ওটা লয়নি দেখ, খবর লাগা। অত ছোট গরু আমার বাপর বাড়িত কুরবানি দেইন না। আমার বাপর বাড়িত তো বড় গরু কুরবানি দেইন। আর তো তুমার ইটা চুরির গরু। অত ফুটানি খরচ করছ না, বুঝছত নি? একদিন চান্দা খান তোর বাপর বাড়িত দিল না। আমি না করছি, কইছি তুমি ওবা থাকি, ওবা থাকি অত খান মাংস আনো, দিতা না, এর লাগি না করছি। কান মারিয়া ডরাইস না, ও দেখ কত সুন্দর। ইতারে যতন করলে বুঝছত নি, এরে আখেরাতে পাইবে। হেমান জিনিস, হেমান জিনিসরে মায়া করতায়। ও চুরির গরু না নি, আখেরাতে পাইবো। যা খালি চুরি চুরি করিস না গো, সাহেবানু, হারছো ডাকাতি করিয়া। দেখি ঢাল। বুরু ভাই, আমরার বাকি টেকা কুনটা দিলাও? এই, কইলাম না গরু বেচিয়া টেকা দিমু, এখনো গরু বেচতাম পারলাম না, টেকার লাগি আইছো। ওবা বুরু ভাই, তুমি গরু বেচো আর না বেচো, তুমার গেছে গরু দিলাইছি, আমরার টেকা কুনটা দিলাও? এ সাহেবানু, যা চাই, 500 টেকা আমার পাঞ্জাবির পকেটো আছে, লইয়া আইও। আচ্ছা। ও বুরু ভাই, 500 টেকা কিতা অইবো? পুরা টেকা দেও। এই লতাবীরর পুয়া, 500 টেকা, হ্যাঁ, পুরা দিতাম, এখনো বেচতাম পারলাম না, আর কিতা অইবো ভবিষ্যৎ কইতাম পারলাম না, হ্যাঁ, ভবিষ্যতর এখনো বহুত বাকি আছে মে। 500 টেকা কিতা? 500 টেকা মানতাম না বন্ধু, সব টেকা লো। ও মে, যেগুন দিছো ওগুন লইলাও, নাইলে হকলটি জ্বলে যাবে। জ্বলে যাবে না রে গুলামর পুয়া, 500 টেকা বহুত টেকা, বুঝছো তুমি? টেকা তো বুঝলাম। অ নেও। হ্যাঁ? তোরে বলে 500 আনতে, তুই 600 আনলে? আর পাইছি না, ওগুন পাইছি, ওগুন লই আইছি। হ্যাঁ? ও বা, হকলটি দেও। হ্যাঁ? দেও। এই। বুরু ভাই, কও, বাকিগুন কুন দিন দিবায়? বাবা রে পুতে, তোর টেকা মারিয়া খাইতাম নায়। তোর টেকা ঠিকউ দিমু নে। যাও, গরুটা বেচিয়াউ দিলাইমু নে। যাগি, যাগি। ও বা, তে যাইরাম নি? এ, আই রে। দে, পানি দে, পানি দে। যাও মে। ডাল দে। বেশি ফোন দিতে। আরে, কই পানি ডাল রে, ডাল। সব সময় খালি ডাললাম তো। হবায় আগুয়া, হবায় আগুয়া, হবায় আগুয়া। গোসল করাইতে করাইতে এটারে দামি গরু বানাই দিলে। দে, বাড়ির গরু কিতা বেশ চকচকা করতো, বেচতে 2 টেকা পাইতে বেটি। তুই এসব তোর দুন্দু, আমি আছি আমার পয়সা লইয়া লইয়া চুরির মাল ওটা বেশি দামে বেচতা। খালি কয় চুরির চুরি, খালি কয় চুরি, চাই রে। কেমনে দেখি কে হুনবো, হারবে ডাকাতি করিয়া। যেদিন বিপদে পড়বা, ওদিন বুঝবা। বন্ধু, কাম লইলাই, ওই দেখ, নাইকল। উঠি যাই। উঠি যা, উঠি যা, উঠি যা। ঠিক আল্লাহ কি? বুঝছস তুই? আমি কাম লইলি। বড় বড় আছে বে। ওই রে বন্ধু। আস্তে, আস্তে, কেউ হুনবো বে। এই, এই। কিতা অইছে? সকাল তোর বাবাই নাই ওর। ও বন্ধু, সকাল আমি শেষ। ও মা। চলো, চলো। দেখি লইব বে, দেখি লইব বে। এ সুমন, এই খান সাবর গরু এগু কে নিল? তোর কে মনো অয় নিছে? ও তো আমরার গাঁওত আর চুর তো দুইগু আছইন, ফুরুত আর সুরুজ আলী, ইতা ছাড়া আর ঠিক, ঠিক। এই ফুরুত, এই সুরুজ আলী, হুনো চাই। কিতা? ইবায় তুই কই থাকি আইরায়? না, হবায় গেছলাম। তুমরারে রাস্তাত পাইছি, খুব ভালা অইলো। টিপু ভাই, কেনে? আমরার লগে কুনু দরকার নি? কালকে রাতকে খান সাবর গরু চুরি অইছে, তুমরা কিছু জানো নি? কিতা কইতাম টিপু ভাই, চুরাইন্তে আস্তা গাঁও ভরি গেছে। আইজ অমুকর গরু নেয়গি, কাইল হমুকর গরু নেয়গি, পরদিন হমুকর খাটল নেয়গি। কিতা কইতাম, বুঝছো নি? এরে ফুরুত, খান সাবর গরুটা যদি দেখিয়া থাকো, তাইলে কিন্তু আমরারে কইবায়। ই কিতা কইবা? পাইলে কইতাম কিতা? পাইলে ডাইরেক্ট বাড়িত নিয়া দিমু। ঠিক আছে রে ভাইয়াইন অকল, তুমরা কুন্তা পাইলে জানাইও আমরারে। আচ্ছা, আচ্ছা। তা যাইরাম গি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এই সুরুজ আলী, কুন্তা ভূত উত পাইলো নি? ধুর, ভূত পাইলে তো কিতা অইলো? আমরারে দেখছে নি? আর বাবু মিয়া, একটু খাড়াও চাইবা, ভালা করে দরকার আছে। কিতা? কিতা দরকার? আর তুমারে তো দেখিয়া মনো অয় জুলাই মারি দিছে, কিতা? ডঙ্গর মাতটা বাদ দেউক্কা রে বাবাই। কাইল একটা গরু লইছলাম কুরবানির লাগি, অগুতা চুরি অইগেছে। এরে, চুরে কিতা আর জাগা পাইলো না নি, তুমারে কামড়াইলো? এই, কছাইন আমি কিতা করতাম পারি? ভাই রে বা, তুমি অইলায় গি সিজন ব্যবসায়ী, হয়তো কেউ নিয়া তুমার গেছে গরুটা বেচতো পারে। এরে খান সাব, ইনডাইরেক্টলি কিন্তু তুমি আমারে চুর ভাবিলিলায়। না রে বা, তুমারে চুর ভাবতাম কেনে? এরে, কুনু বেটা আছে নি কইতো আমি অতা ব্যবসা করি? না রে বাবাই, কেউ যদি বেচে আরকি আপনার গেছে নিয়া, তে অখানটা কইন জানি। অত জাগাত আইলায়, হে? আচ্ছা, আমি সিজনাল ব্যবসায়ী না নি? আচ্ছা, পাইলে কইমুনে। ভাই রে বা, ইদর মাত্র আর দুখান দিন বাকি আছে, যদি গরুটা না পাই, তে আরেকটা লওয়া লাগবো। চিন্তা করবায় না খান সাব, এরে, আমার গেছে গরু একটা আছে, দরকার লাগলে একটা নিবায় গি। এরে খান সাব, আটলে খানায় পথ পায়, তুকাও, তুকাও, কেমনে পাইলে দিতে পারো। যাও, তুকাও গিয়া। সুরজ আলী, চল দুইওগু উঠি যাই। উঠ, মাতিস না। এরে, কেউ আইলে খালি হু হা কইবে, আমি বুঝিলিমু। আর আমি গাছো খাইমু না কাঠল। উঠ, উঠ, ভাই। এ ফুরুত, এ কাঠল তো এটা কাঁচা বে, পারিলিতাম নি? ও মে, চুরিত লাগিয়া কাঁচার বাখনা আছে নি? পারিলা, পারিলা। এ বন্ধু, আমি তো পাররাম না। এই, সুরজ আলী, এই সকাল্লা, খানার খানা নিচরটা বাখনা বে, তুই দেখছস না? আরে, আনিবি। ওই, ওই। সকাল্লা মামি। বাখনা আছে। কেউ আইবো ফাঁকা দিয়া, আয়, আয়। ইয়ো বন্ধু, লো বে। উড়া দে, উড়া দে, পারিলিছি। এই চুরর ঘরর চুর অকল, ইটা কই থাকি আনছো? ও, তার মামুর বাড়ি তনে আনছি বা। মামুর বাড়ির আম কাটলি। এই, এই, কিতা কইরে? কিতা কইরে? চুরর ঘরর চুর, ঠিক করি ক। ও বা, বুরু ভাই, তুমি কিন্তু আমরারে সন্দেহর চোখে দেখরায় রে বা। ইগু তার মামুর বাড়ি তনে আনছি, তার মামুর বাড়ির আম কাটলি। বুরু ভাই, আর কিছু মাতিও না ভাই, এমনি হেরান। এই, এই, চুরর ঘরর চুর। এই, ইগু মামুর বাড়ি পাইতে কই, হ্যাঁ? ইগু মামুর বাড়ি পাক না বৈতল, বৈতলর নানা বাড়ি আছে নি? এই, ক, আসল কথা, এক কাম কর, ওটা বেচিলা মোর গেছে। না, না, বেচতাম না। কিতা? দূর, দিলে। পয়সা দেইন না। কে কইলো পয়সা দেইন না? ও ভাই দে, ও ভাই দে। আমার শেষ। ও বুরু ভাই। পয়সা। এই কিতা? পয়সা। বাড়তে আনবে নে মে। আল্লাহ জানেন। না, ভালো হইছে। পয়সা নিবে না। হ্যাঁ? দেখরায় নি গরুটা? গরুটা তো চিনা চিনা লাগে। দেখতে তো খান সাবর গরুর লাখান লাগে রে। ও, হ্যাঁ? আও চাইন, বুরু ভাইরে ডাক দে। বুরু ভাই, ও বুরু ভাই, বুরু ভাই। কে? ভাবি, একটু বারইন চাইন। বারইন। ভাবি, বুরু ভাই কই? তাইন তো বাড়িত নাই। বুরু ভাই কই গেছইন? একটু দরকারে আইছলাম। তাইন তো জানো, কুরবানির সময় গরু ব্যবসা করইন, গরু কিনাত গেছইন। ভাবি, অউ যে গরুটা, বড় চিনা চিনা লাগে। এক মাত মাতলা রে বাবাই, গরু তো সব দেখতেউ এক, এক লাখান তো লাগবো। ভাবি, খান সাবর গরুটা চুরি অই গেছে, তাইন একটা গরু লইতে পারইন। হাছানি, আমরা তো গরুটা বেচতাম। দেখিও চাইন, তুমার খান সাহেব গরুটা লইন নি। আচ্ছা, ঠিক আছে, তে খান সাহেবরে গিয়া কই। ওই সকালে বাড়ি গেছিলাম, হেগো কোনো খবর নাই। আল্লাহ জানে কোনো খবর পাইছইন নি। ওই সকালে গেছলায় বারইয়া, এবলা আইলায় নি? আচ্ছা হুনো, গরুটা যেন তুকানিত গেলায়, কুনু খবর পাইছো নি? না, গরুটা পাইছি না। এখন কিতা করবায়? কুরবানি কিতা দিবায়? কিতা করমু আর? আর একটা কিনা লাগবো। এখন যে কইরায় গরু আর একটা কিনতায়, এখন উপস্থিত গরু আর একটা কই পাইবায়? বুরু মিয়া কইছে তার গেছে একটা গরু আছে। নানি, তুমি এক কাজ করি, কালকে অউ গরুটা দেখিয়া আইও গিয়া। আচ্ছা ঠিক আছে, আমি একবার গিয়া দেখি মনে। সারাদিন চক্কর দিছো, একবার আও, ঘুরাও। ইস, কই যে গেলা? কুন বালা কইছলাম, চাইর গেছা ঘাস আনতা গরুর লাগি। সারা বিয়ান তাই গরুটা উপাস। কই গিয়া যে নারে নারে ঘুরাইরা, আল্লায়উ জানো। আল্লাহ রে ভাই, গরুটা চুরি অই গেল। যদি গরুটা চুরি না অইতো, তো পেরেশানি করা লাগলো না। ও তো বুরু ভাইয়ে গরু বেচবা, দেখিয়া লইবা তুমি। আচ্ছা। ইয়াল্লা ভাবি, আপনে কিলা? আমরার গরুটা চুরি অই গেছে গো বইন। কুরবানির লাগি আর একটা গরু লওয়া লাগবো। এর লাগি তুমাতানর গরু দেখাত আইছি। আমরা অউ গরুটা বেচতাম। দেউক্কা, আপনার পছন্দ লাগেনি? অয়, অয়, দেখরাম তো। দেখো চাই সুমন ভাই বালা করি। তুমি তো আমার থাকি বালা চিনবায়। দেখইন, ঠিক আছে। গরুটা তো চিনা চিনা লাগে। হ্যাঁ? চিনতা কই থাকি? সব গরু তো দেখতে এক জাতি লাগে। লাল গরু, আরো তো আছে জায়গায় জায়গায়। ইটা তো আমরার গরু লাগে, যেটা চুরি অইছে। ভাবি, কিতা মাতরা? হুশ করি মাতউক্কা। ইটা আপনারার গরু অইবো কিলা? আপনে জানইন না আমার জামাই যে গরুর ব্যবসা করইন? ই কিতা মাতো? আমরার গরু আমি চিনতাম না নি? নিশ্চয় তুমার জামাইয়ে চুরি করি আনছইন। এ, কইলা অইলো, আমার জামাই কিতা চুর নি? আর আমার জামাই কেনে চুরি করি আনতা? তুমার অত বড় সাহস? এরে হুনো, হুনো, বালা বালা গরুটা বাড়িত না পৌঁছাই দিলে অইলে বড় অসুবিধা অইবো কিন্তু। ও, কিতা অসুবিধা অইতো, কিতা অসুবিধা অইতো? ইটা আমরা লইয়া আনছি বেচবার লাগি। অসুবিধা অইতো না। ওগো, ওগো, তুমি আইছো নি? এরে, কও তুমি মনে গরুটা চুরি করি আনছো। কত বড় সাহস দেখো। আমার গরু আমি চিনমু না নি? ও বা বুরু ভাই, তুমি গরু ইটা পাইছো কই? ও এক আদিল কিলা মাত মাতলায় রে গো বইনি। এরে, আমি গরুর ব্যবসা করি, আমি কিতা চুর নি? হি? এরে, তুমারে কয় চুর, তুমি মনে গরু চুরি করি আনছো। কিতা? আমি গরু চুরি করি আনতাম মানে? আমি গরুর ব্যবসা করি, তাইর জামাইর লাখান নি? কিতা? আমার জামাইরে চুর কইলায়? আমার জামাই কুনদিন কার কিতা চুরি করি আনছইন? সুমন ভাই, আও চাই দেখিয়া দিমু নে। হি? চুরের দাগে দাগ লাগাইয়া নানি, পঞ্চায়েত থাকি বার করি দিমু। চিনছো না আমারে কে? এই, দেখান, করে দেখান, করে দেখান। হারছি, হারছি কুন বেড়াত পড়িয়া, খালি মালিক বারর। ইটা তাড়াতাড়ি বেচতাম অইবো, আর না তো বেশি পড়ি যিমু। কিতা করতাম, অউ বেচা লাগবো। হুন ফুরুত বন্ধু, আইজ থাকি যেতা চুরি করমু, আর বুরু মিয়ারে দিতাম না। বুরু মিয়ারে দিতায় না, তো তুমার কুন বাপরটায় দিতায় আমি? বেটায় টেকা কম দে। এই, ফেরতর ফেরত বেটা, টেকা কম দেউক আর বেশ দেউক। আবাই আয়, এই হারমাদর ফুয়া, কিতা অইছে? কিতা বুরু মিয়ারে দিতায় নায়? কুনতা নাই? সুরজ আলী ভাই আয়, বুরু ভাই বে। দৌড় দিলে কেনে? আমি আরো মনে করছি মানুষ। এই, কিতা? কিতা মনে করছত? আমি মানুষ নায়? এই, তোর গেছে কিতা আমারে শয়তানর লাখান লাগছে নি? না রে বা, চুরর মনো পুলিশ উলিশ নায়, মনে করছি কে আইছইন। চুরর মনো তো পুলিশ ফুলিশ থাকবো, হ্যাঁ? তুমরারে আমি পুলিশর গেছে ধরাই দিতাম অইবো। বুরু ভাই, তার কথায় তুমি কুনতা মনো করিও না রে বা। হ্যাঁ, কুনতা মনো করলাম না বালা। আচ্ছা, কও চাইন, তুমরা যে আমারে গরু একটা দিছো, ইগু কই থাকি আনছো? বুরু ভাই, তুমি গরু লওয়ার দরকার, কার গেছ তনে আনছি, ইতা দি কিতা করতায় তুমি? আছে মে, দরকার আছে। কই দে, কই দে, কইলা। দুরো, হারুয়া, হারুয়া, হকল মাত মাতিস না, তুই ইতা বুঝতে না। মাই গো, রাইত যে চুরি করি, গরো হামায় কে? আচ্ছা, এরে, তুমরা হাইমাগর কিচ্ছা বাদ দেও, বাদ দেও। এরে, ও আসল কথা কও, গরু আনছো কই থাকি? আচ্ছা, হুনতায় যখন তে এবলা কই দেই, ইটা খান সাবর গরু। এ? হারছত, হারছত, মার্ডার করিয়া হারছত। কেনে বুরু ভাই, কুনু সমস্যা নি? সমস্যা নি মারাইও না মে, মার্ডার করিয়া হারছো মে। ইনো কিলা গেলায় তুমরা? বুরু ভাই, তুমার মাতে লাগের, মনো কয় তুমি ফাঁসি গেছো। ফাঁসি যিমু কিতা কস, ফাঁসাইন। এই, বুদ্ধি দে, গরু ইটা কিতা করা যায়? বুরু ভাই, এক কাম করো, গরুগু বেচিলাও। অত তাড়াতাড়ি কাস্টমার পাইতে কই? হি, তোর কুন বাপে লইতো? উঙ্গা চুরর ঘরর চুর। ওবা, আমি একটা বুদ্ধি দেই। গরু জবো করিয়া ইগুরে বাটি ধরি বেচিলাও। এরে হুন, হারছত ডাকাতি করিয়া, আমার ব্যবসা ফালাইয়া তুই অখন আমারে হারছত কসাইর বেচাত লাগাইয়া, কিতা? এছাড়া আর কিতা করবায়? এরে, আবার কইরাম বালা বুদ্ধি দে, বালা বুদ্ধি কুনটা থাকলে দে, হারছি ডাকাতি করিয়া। হুনো, তুমি কম পয়সা লইছো, আমরা কম পয়সা বেচি, অখন তুমিও কম পয়সা বেচিলাও। এই, এই, আইও আমরা যাই। আগুয়া বাড়াইস না, কম পয়সায় কুনু কাস্টমার দেখি। দেখমু নে, আসসালামু আলাইকুম। আইও। চুরর ঘরর চুর অকল, হারছইন গাঁও দেশো বেইজ্জত করাইয়া বুড়া বয়সো। ইতা তো পুরা আমারে বিপদি বালাই দিছে, ফাঁসাই দিছে, ফাঁসি গেছি, পুরা ফাঁসি গেছি, আল্লাহ, আল্লাহ, পুরা ফাঁসি গেছি। এরে হুনরায়, বুরু মিয়ার বাড়িত যে গরুটা দেখছো, তুমার পছন্দ অইছে নি? যুদি তুমার পছন্দ অয়, তে একটা লইলিতাম। আস্তা দিন ধরি অউ কথা খান্তা কওয়ার লাগি বই থাকছি। হুনো, বুরু মিয়ার বাড়ি যে গরুটা দেখছিলাম, ইটা তো আমরার গরু, অউ যেটা চুরি অইছে অকটা। ই কিতা কও? ঠিকউ কইরাম, তুমি তো তুকাইয়া বার করতায় পারছো না, আমি ঠিকউ বার করছি। ঠিক আছে, আমি এখন গিয়া দেখা করাম বুরু মিয়ার লগে। তুমার আর দেখা করা লাগতো নায়, আমি কইয়া আইছি। মাই গো মাই, চুরি তো করলো করলো, চুরির মার আরো বড় গলা। ছি, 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 ইতা কি জাত ব্যবহার করলো জানো নি? উল্টা আরো তুমারে চুর কইলো। হাছা কইরায় নি? অয়। তে তো ইতারে পুলিশো দেওয়া লাগবো। এরে হুনো, যেটা করবার জলদি করো, ঈদ কাছাই গেছে, হেশ কালো আর কুরবানি দিতায় পারতায় নায়। দেখছো নি, হক কুনুদিন মারি যায় না। আমার মাল ঠিকউ ফিরত পাইছি, আল্লায় মিলাইয়া দিছইন। তুমি সুমনরে জিগাইও, তার জামাইবউয়ে কি জাত ব্যবহার করছে আমার লগে। আচ্ছা, তুমি চিন্তা করিও না, দেখবায় নি আমি কিলা ব্যবহার শিখাই। আচ্ছা, তে তুমি বও, আমি তুমার লাগি চা লই আই। আচ্ছা, যাও, একটা লইয়া আও, যাও। আমার আগেউ সন্দেহ দিছিল, মনে মনে কইছি, বুরু মিয়ায় নি কুনতা করলো। কিন্তু অখন দেখা যায় লাস্টে বুরু মিয়াউ সবটার মালিক। চুরর সর্দার হে। দেখউক্কা, দেখউক্কা ভাইসাব, ভালা থাকি দেখউক্কা, গরুর কুনু ডিস্টার্ব নাই আপনার। দেখরাম বুরু ভাই। ভালা লাগছে। বুরু ভাই, কত দিতাম তার একবারে কাইট্টা কুইট্টা কউক্কা। কত দিতা? এক 50,000 দিলাও ভাই। অত বেশি অই যায় না নি? এক 15,000 টেকা দিলাই। কিতা? এক 15,000 দিলাই। এই বেটা, 15,000 টেকা কিতা বাইচ্চা না বকরি একটা পাইবে? কেনে বা? 15,000 টেকা কিতা এগু টেকা নায় নি? 15,000 টেকা, কিন্তু গরু নেওয়ার টেকা নাই মে। বুরু ভাই, কাইট্টা কুইট্টা কইলাই, এক 20,000 টেকা দিলাই, আর গরুটা দিলাই। কিতা করতাম? দিলাই, চুরির গরু, আর না কুন বেশাবো পড়মু? কিতা চিন্তা করো বা? না, চিন্তা কররাম বুঝছত নি, টেকার খুব দরকার রে ভাই। দিলা, 20,000 দিলা। এরে, তুমার কিতা পাগলে পাইছে নি? অত বড় গরুটা 20,000 টেকা বেচি দিলায়? তুই বুঝতে নায় গো, তুই বুঝতে নায়। তুই যুদি বুঝতে তে আমার জাগাত থাকলে নে। বুঝার সময় নাই, তুই বুঝবে পরে। আয় ঘরো আয়, ঘরো আয়। পুরা 20,000 আছে, আয় ঘরো আয়। ঘরো আয়, কাম আছে। দারোগা সাব, বিশেষ করি আপনারে ধন্যবাদ, এটা চুররে ধরার লাগি। আর এখন বুরু মিয়ারে ধরতা কিলা অখানটা চেষ্টা করউক্কা, কারণ চুরর সর্দার অইলো বুরু মিয়া। আপনে ঠিক কইছইন। ও স্যার, আমার একটা কথা। এই, তোর আবার কিতার কথা? ও স্যার, আমরা চুর অইলাম না নে। অউ বুরু মিয়া আমরারে দিয়া চুরি করাইয়া লয়, আমরারে বুরু মিয়া চুর বানাইছে। মানষর গরু, ছাগল, কাঠল, অতা অতা চুরি করাইয়া লয়। নায় নি রে? খান সাব, আউক্কা গিয়া বুরু মিয়ারে ধরতাম। চলউক্কা, আই। ও স্যার, আমরা কুন্তাত নাই, আমরারে বাঁচাইলে। চুপ! এই, এরারে লই যাও। ও স্যার, আমরা কুন্তাত নাই, স্যার। ও স্যার। আবার মাতস নি, আবার মাতস। ও সুমন ভাই, ও বা। ও খান সাব, আমরা কুন্তা করছি না, বা, খানা বাসাইছি। আই বাড়ি খাও। খাইতায় আই, ডুব লইতায়। ও গুলাম ভাই, মাতো না কেনে বে? দারোগা সাব, দারোগা সাব, তাড়াতাড়ি আউক্কা। বুরু মিয়া বাগি যাইবো। বাগিয়া যাইবো, কই? হ্যালো। কিছু করবায় না। আমরা তো জানি তো রে। আল্লাহ। আল্লাহ গো। ওই বুরু মিয়া, ঘরো নি? বুরু মিয়া? কে কে না করে বা? এই, ও বাবা, রুই আয়। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ওই আয়। আমার বাড়ির police. Sir, sir, sir. এই বুরু মিয়া রে, ধরো। খান সাব, বুরু মিয়া তো বাগি গেল। জি না স্যার, তারা ঠিকউ ধরিয়া লইয়া আইবো। সুমন ভাই, আস্তে ধরো দুখ মিলে। ধ্যাৎ, মাতিস না, চুরর চুর। আমি পুলিশ নই রে, আমি পুলিশ নই, আমি পুলিশ নই, বাত উঠাই না রে, আমি বাত উঠাই না, পুলিশ নই। আমারে ছাড়ি দেও, আমি ফাঁসি গেছি, আমি ফাঁসি গেছি রে, আরে আমি পুলিশ নই রে, আরে, আরে, ছাড়ি দেও রে বা, আল্লাহ রে, আল্লাহ রে, তুমি কিতা করতে রে? ছাড়ি দেও রে, আমারে ছাড়ি দেও রে। আমি কইলাম আমি ফাঁসি, আমি নাই রে বা, আমি নাই, এরে, এরে, এরে। স্যার, আমি কুন্তা নাই, স্যার, আমি কুন্তা নাই, আমি কুন্তা জানি না, স্যার। তুমি কুন্তা জানো না, তারা কইবো তুমি কুন্তা জানো নি না জানো না। ও স্যার, বুরু মিয়া সব সময় আমরারে দিয়া চুরি করায়, স্যার। আল্লাহর গজব পড়বো, আমি ফাঁসি গেছি, স্যার, আমি ফাঁসি গেছি। তুমি কুনানো কুনানো চুরি করছো, সব থানাত নিয়া বার করমু। স্যার, আমি নিরীহ ব্যবসায়ী মানুষ। কিতা কইলা? নিরীহ? আমরারে বিপদো ফালাইছো। এই, তুমরা বুরু মিয়ারে ধরো, আর তুমরা অউ চুর দুইটারে ধরো, আর থানাত লইয়া চলো। স্যার, ও স্যার, উবাউক্কা। সাহেব আনু গো, ও সাহেব আনু, পুলিশে আনে আর কি। কিতা অইছে? ও স্যার, তুমি আমার জামাইরে ধরিয়া নেও কেনে? আমার জামাইরে ধরিয়া নেও কেনে? তুমার জামাই এলাকার চুর অকলর লগে জড়িত। জি না স্যার, আমার জামাই কুনু চুরর লগে জড়িত নায়। ইতা সব চক্রান্ত করিয়া ইতা আমার জামাইরে ফাঁসাইরা। জি, জি, আমারে ফাঁসাইরা স্যার, ঠিকউ কইছে আমার বউয়ে। ওই, স্যার, আমার জামাইরে ছাড়িয়া দিলাউক্কা স্যার। অউ তো অগু চুর, ঠিক আছে, আমার জামাই চুর নায় স্যার। এই, তুমি থামো। তুমার যদি কিচ্ছু কইতে অয়, তুমি থানাত আইয়া কইবায়। এই, তুমরা বুরুরে লইয়া আও। স্যার, একটা কথা কইতে দেউক্কা স্যার। আপনারারে কইরাম, আমার লাখান ইলা চুরর টাঙ্কিদার অইবা না। দেখরানি কত বড় বিপদো পড়ছি, আমি কিন্তু ফাঁসি গেছি।